సిగ్నల్ ఎక్కడ నుండి రాక ఇటకు ఎల్లరు సుఖులే కదా యశోభాక్కులు నీదు అన్నలును భవ్య మనస్కులు నీదు తమ్ములును చక్కగా ఉన్నవారే భుజశాలి వృకోదరుడగ్రజాజ్ఞకుందక్కగా నిల్చి శాంతు గతి దాను జరించునే తెలుపుము అర్జున బావా ఎప్పుడు వచ్చితీవు సుఖులే భ్రాతల్ చుతుల్ సుట్టముల్ నీ వాలభ్యము బట్టు కర్ణుడును మన్నీలు సుఖోపేతులే నీ వంశోన్నతి గోరు భీష్ముడును మీ మేల్గోరు ద్రోణాది భూదేవులు క్షేమమైన సంగుదురే నీ తేజంబు హెచ్చించుచును బావా చెల్లియో చల్లకో తమకు చేసిన ఎగ్గులు సైచిరందరు తొల్లి గతించే నేడు నన్ను దూతగా పంపిరి సంధి చేయ నీ పిల్లలు పాపలు ప్రజలు పెంపు వసింపగా బంధుజేతువో ఎల్లి రణంబునె గూర్చదవో ఏర్పడదెల్పుము కౌరవేశ్వరా
నలుగుటయే ఎరుంగని మహామహితాత్ముడు అజాత శత్రువే అలిగిన నాడు సాగరములన్నీయు ఏకముగాకపోవు. కర్ణుని మీన ప్రాణములు కలిగిన పార్థుల సావు తప్పునాయని సగర్వముగా పలికిన ఈ కర్ణులు 10,000 ఈ చచ్చు కర్ణులు 10,000 అని నత్తురు చత్తురు రాజరాజా. నా పలుకులు విశ్వసింపుము విపన్నుల లోకులగావు మెల్లరన్. పక్కని చేసినన్నిచట నుక్కడగింపదలంచినారే. నే ఎక్కడ పోగలాడ ఇక ఇక్కడ చిక్కితి నీ బక్కికయ్యవడిన్. పట్టుము దక్కితి ఇటిటు చేరరమ్ము బల్ చక్కని ఊహ బుట్టే అనుజమ్ములతో నరుజమ్ము పార్థివా. దివ్య దృష్టియ సంగీతి దేరి పారజూడుడనధాత్ములెల్ల సంసిద్ధులెల్ల ఇది నిజము ఇది నిజాకృతి ఇదియ ముక్తిదము తపస్యాలులకు వధాన్యులకును. వృద్ధ మహాశయులారా, మేలు కీడును చెప్పి చూచితిరి. మీరు మీరు మీ యథాశక్తి రేడాలంబందు కుతూహలంబు కలవాడయుండి ముమ్మాటికి కాలుండా కొండబోలు ఎవరా గంజాలు వారు నాకేలా జాలము ఆగ్రయుడుడా ఆగ్రయుడుడా ఇందు